Hello everyone, আসসালামু আলাইকুম। কিতা খবর সকলর? আশা করি সব ভালা আছো। তো আজকে আর একটা নতুন ভিডিও লই আইলাম আপনারার মাঝে। তো আজকের ভিডিও থাকছে যে আমরা জিন্দাবাজার কেনে গেলাম বা কিতার লাগি গেলাম। আচ্ছা, তাইলে কইলাই। তো আজকে মূলত আমরা গেছি আর কি, আমি, ইফাত, নাহিদ, তো তিনোটা মিলিয়া গেছি আর কি পিৎজা খাওয়াত। তো ওখানো যে পাঁচ ভাইর সামনে একটা রেস্টুরেন্ট আছে, তো ওখানো বাক্কা ফেমাস আর কি জাগাটা। তো কই অনো যাই একদিন গিয়া পিৎজা খাই আর ভিডিওটা বানাইয়া আই, বুঝছো নি? তো গেছলাম আর কি। তো এখন বার তনে বার অইছি, বার অইয়া আইলাম বাজারো। এখন দেখতা পাররা বইয়া টিপু ভাইর দোকানো বইয়া ইফাত আর নাহিদর লাগি বার চাইরাম আমি, বুঝছো নি? আর বইয়া বইয়া ভিডিও নিরাম। আর যেহেতু মেঘর দিন আর ওই যে অবস্থা দেখউক্কা, রাস্তাঘাটর পানিয়ে অবস্থা খারাপ, আর কুরবানির সময় তো মানষে গরু টরু লইয়া যাইরা, আর বুঝছো নি, আস্তা অবস্থা খারাপ রোডে উডে, বুঝরায় তো আর কিতা অবস্থা। তো তারপরে আমি এখানো বইয়া তারার লাগি ওয়েট করিয়ার, বুঝছো নি, আর গপ করিয়ার, আর ভিডিও ফুটেজ নিরাম। ওই যে দেখতা পাররা গরুন মানষে আমরার কামাল বাজার যেন বাজার অইছে, তো ওখানো নিয়া যাইরা। তো তারপরে দেখতা পাররা দুইওটা আইছইন, আইয়াও লাগাইছইন অনো যাতাযাতি যে কে বইতো, কে কোন সাইডে। আর এই সাইডে পানি আছিল, বুঝছো নি? তো আমরা মাইর করিয়া যে বইতাম না, এই সাইডে আমি বইতাম না, তো কি করে ঠেলার। এর মাঝে হঠাৎ করি দেখি, বুঝছো নি, মহিলা একজন আইছইন। তো আর কিছু কেউ বইলো না, বাদে মহিলা একজন বইলা। তো তারপরে এখান থাকি বার অইয়া দেখতা পাররা এখন আইর যাইরাম আমরা সিএনজি উঠিয়া, বুঝছো নি? তো ওই যে দেখতা পাররা মানষে গরু লইয়া যার, যেন গরুর বাজার বইছে আর কি, বুঝছো নি? তো আগে বইতো আমরার আজমল ভাইর মিলো, তো এখন বইছে কি আমরার ওই যে, তার নাম কিতা আরো ভুলিলিছি, যে তো ওখানো আছে আর কি, আমরার এলাকারও, আমরার গ্রামরও ওই সাইড পড়ছে গিয়া, আমরার গ্রামর বাইরে আর কি, একটু রোডর ও সাইডে, আর লাগা সাইড অইলো গিয়া আমরার গ্রাম সৈয়দপুর, বুঝছো নি? তো ওই যে দেখতা পাররা মানষে গরু আনিয়া বানছইন কেন, বাক্কা গরু আইয়া আছিল, বাট গরুর বাজারো ঢুকতাম পারছি না, যেহেতু হবায় গিয়া ভিডিও বানানি। আগেও ফিল্ডো বইতো, বুঝছো নি? দেখছইন আমার গত ব্লগ, আগর ব্লগ তো আছে, গত বছরর কুরবানির ব্লগ আছে, তো আমার ও মাঠো আর কি। তো এখন এর সামনে নিছইন গি তারা, বুঝছো নি? তো এখন আমি গরু দেখিয়ার আর গাড়ি যেহেতু উনো স্লো চালানি লাগবো, কারণ মানুষ আর মানুষ, ওই যে দেখতা পাররা। আর কারণ প্রথম বাজার তো এটা গরু আছে না, আর মেঘর লাগিন মানষে গরু লইয়া আইতে পারছে না, ওই যে যাও আইছে মোটামুটি। আর ও যে দেখতা পাররা আপনারা সামনে মানুষ কিছু আছে সামনের ফিল্ডো, তো ওখানো মূলত অইছে গিয়া ইবার গরুর বাজার বইছে, বুঝছো নি? তো মানষে দাম দর কররা, আর আমরা জিকাইরাম বুলে, "চাচা কত কত?" বুঝে ফাজলামি করে, বুঝছো নি? আর মানুষর অবশ্য না, বুঝছো নি, জাম লাগি গেছইন, কারণ ওই যে গাড়ির চালানি জানে না, বুঝছো নি? গাড়ির সামনের চাক্কাত আইয়া পড়ি থাকইন, বুঝছো নি? তো ওই চাচার ঠেলামারি করাইছে, আর ওই যে দেখতা পাররা মা বুয়ে গরু লইয়া আইছে তার, বুঝছো নি? তো অনো এবড়াও যে কয়। তো তারপরে আমরা, রাস্তা কিছু ক্লিয়ার অইলো, বুঝছো নি? হালকা গাড়ি একটু স্পিডে দিলাম। ও যে চাচা জিতা নৌবা লুলামিন টুলামিন সব টিন সজিব টজিব সব টিন উবাইয়া তারাও আইছে গরু কিনাত, বুঝছো নি? আমি তারারে ওবায় পাঠাইয়া আমি ওবায় গেছি, বুঝছো নি? তো তারপরে ওই যে দেখতা পাররা, আমরা সুরমা গাঙ্গো আইছি। তো সুরমা গাঙ্গো প্রায় এখন পানি বাক্কা বাড়ি গেছে গতকালকে রাইত করে মেঘে, বুঝছো নি? যেহেতু সিলেট বৃষ্টি অর অনেক, আর পানিও বাড়ি গেছে, বুঝছো নি? আমার নানা বাড়ির এই সাইডে তো অবস্থা খারাপ, পানি এটা রোডো উঠি গেছে, বুঝছো নি? লালা বাজারর ওবায়। তো ওই যে দেখতা পাররা আমরা ব্রিজো আছি এখন, ব্রিজো উবাই আমি ভিডিও করিয়ার আর গাড়ির বার চাইরাম। তো যে গাড়ি আছে নি, বাদে যে প্ল্যান করলাম আমরা না আর গাড়ি যাইতাম না, আটিয়া যাইমু, জানতো না যেন যাওয়া যায়, বুঝছো নি? তো বাদে আটরাম, বুঝছো নি, জিতুমিয়া পয়েন্টো আইয়া ওই যে দেখতা পাররা, তারপরে আইলাম গুলশান। তো ওই যে গুলশান হোটেল পয়েন্টো, তো এখন যাইমু আমরা জিন্দাবাজার, অন থাকি, বুঝছো নি? টেন্টুন রাস্তা ভরি গেছে, বুঝছো নি? বাদে আমরা আইলাম জিন্দাবাজার। তো জিন্দাবাজার আইয়া নাহিদর গেছে ছাতি দিলাম গোছাইয়া, "তুমি থাকো অনো, আর আমরা আই নমাজ পড়িয়া।" তো নমাজ পড়িয়া বার অইছি, বুঝছো নি? ওই যে দেখতা পাররা নমাজো যাইরাম এখনো, নাহিদর গেছে ছাতি দিয়া। তো বার অইয়া আটিয়া আমরা, বুঝছো নি, ও দোকা আইছি। দি বার্গার পয়েন্টো আইছি, বুঝছো নি? তো ও যে দেখতা পাররা এখন ইফাত ঢুকরা, বুঝছো নি? তো একটা পড়ছে গিয়া দাঁড়িয়াপাড়া, বুঝছো নি? পাঁচ ভাইর সামনেও একটুক গেলেও পাঁচ ভাই থাকি ধরুক 1 মিনিট লাগবো আটিয়া যাইতে। তো ওখানোর বাদে আমরা অর্ডার দিলাম। তো দেখতা পাররা যে এগ নাগা বার্গার আইছে, আর নাহিদে খাইছইন এগ বার্গার, আর আমি ইফাত এগ নাগা বার্গার খাইলাম, বুঝছো নি? আর ইখানোর যে ভিতরে যে সস আছে, জাস্ট অসাম, কিতা কইতাম, বুঝছো নি? আপনারারে এটা কইয়া এত ইয়াম্মি, এত টেস্টি লাগছে, বুঝছো নি? ওই যে দেখতা পাররা কিলা ভিতরটা কত যে সুন্দর, মাশাআল্লাহ। আর খাইতেও একটু ইয়াম্মি আছিল, সেই আছিল, আমার অনেক ভালা লাগছে, বুঝছো নি? কিন্তু ওই যে নাগা বার্গার তো একটু ঝাল ঝাল আছে, বাট এটা যেলা ঠিক আছে, পারফেক্ট। যারা ঝাল খায় তারার লাগি পারফেক্ট আছে। আমিও মোটামুটি ঝাল খাই, ঠিক আছে আমার লাগি, বাট নাহিদে ঝাল খায় না, এর লাগি হে নাগা বার্গার নিছে না। আমি আর ইফাতে ঝাল খাই মোটামুটি, তো আমরা নাগা বার্গার খাইছি, আর নাহিদে খাইছইন এগ বার্গার, বুঝছো নি? তো তারপরে আমরা ইনতনে বারোই আইলাম ওয়াকওয়েত, বুঝছো নি? তো ওই যে দেখতা পাররা জল্লারপাড় ওয়াকওয়ের ভিতরে যাইরাম, কারণ ইনো গিয়া কিতা করা লাগবো, চা খাইতাম অইবো, কারণ মাথা গরম এখন, আর অনো বৃষ্টির দিন তো চা টা খাইছি না, আর এত সন্ধ্যা অই যার, তো চা খাওয়া লাগবো। তো উড়া তারা আছিল আর স্যার ভিডিওর ফুটেজ নিতাম পারছি না, বুঝছইন নি। তো তারপরে সন্ধ্যা অই গেছে, সন্ধ্যার নামাজ পড়িয়া আর কি, মাগরিবর নামাজ পড়িয়া আমরা দেখতা পাররা যে আইছি অখন কিং ব্রিজর অনো। তো অউ যে দেখতা পাররা যে ঈদর লাগিন কত সুন্দর করি তারা কিং ব্রিজ সাজাইছে। তো তারপরে নৌকা দি পার অইরাম আমরা, বুঝছইন নি, ওপার থাকি। তো যেহেতু কামাল বাজারো গাড়ি ছুটা লাগবো, তাইলে তো নৌকা দি পার অইতাম অইবো। আর অউ যে দেখতা পাররা দূর থাকি যে ব্রিজটারে কিলা লাগে, জাস্ট ওয়াসাম লাগে, কথা বুঝা যাইতো না যদি না দেখো গাইজ, বুঝছইন নি। আপনারার চউখ দি যদি সরাসরি রাইতকে না গিয়া, রাইতকের যে ভিউ, বুঝছইন নি, কিং ব্রিজো ছাড়লেও পরেও। তো অখন আমি তো আর এগু টিকটকো ছাড়তাম না, এগু আমি ফেসবুকো আর ইউটিউবর লাগি আপলোড দিছি। তো ইখান থাকি বারোই আমরা কিতা করছি, আমরা যে বাবনা পয়েন্টর যে আমরার বিখ্যাত মামার আচার, আচার বাড়ির আচার, তো অউ যে দেখতা পাররা একটু লগে আচার বাড়ির আচার খাইরাম আমি। ওই এই যে প্লেটও লইছি আমরা, 10 টাকা প্লেট, 50 টাকা প্লেট আছে, আপনে যেরকম চাইবা ওরকম আছে, বুঝছইন নি। বাট ইখানোর যে আচারটা আছে গাইজ, অত মজার আচার, বুঝছইন নি, আমি আপনারে কইয়া বুঝাইতে পারতাম না। যারা আমরার অত্র সিলেটর বা আমরার এলাকার আছইন, কামাল বাজার কউক্কা বা ফনাউল্লা বাজার, এই অউ রোডে যাওয়া, সো সকলেউ চিনইন মোটামুটি যে ইনোর আচারটা কিলা। আর যারা খাইছইন না, অবশ্যই ইনোর আচারটা আইয়া খাইবা, আপনারার অত ভালা লাগবো, বুঝছইন নি। তো অখন আমি বন্ধু ইফাত নাহিদ আমরা সব কিন্তু দেখতা পাররা যে সবটা শেষ করিয়া আচার খাইরাম। তো অউ আছিল আজকের ব্লগটা, যদি ভালা লাগে অবশ্যই like, comment, share, subscribe করবা, ফলো করতে ভুলবা না। দেখো নেক্সট কোনো ভিডিও।